హాయ్ ఫ్రెండ్స్, మనం బర్డ్ ఫ్లూ అంటే ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. పక్షులకు వచ్చే జబ్బులు, వ్యాధి, ఇన్ఫ్లుయెంజా టైప్ ఏ వైరస్లు వ్యాధి కారకాలు. కోవిడ్-19 కారక కరోనా వైరస్లో మాదిరిగానే ఈ వైరస్లోనూ పలు రకాలు ఉంటాయి. తక్కువ ప్రభావం చూపేవి కొన్ని, అధిక ప్రభావం చూపేవి మరికొన్ని. రెండో రకం వైరస్ కోళ్లు, ఇతర పక్షులు తీవ్ర స్థాయిలో ప్రాణ నష్టం కలిగిస్తాయి. సాధారణంగా ఏవియస్, ఇన్ఫ్లుయెంజా వైరస్లను సాధారణంగా వైరస్లు మనుషుల్లోకి ప్రవేశించవు, కానీ కొన్నిసార్లు జలుబు, నుంచి తీవ్రమైన శ్వాసకోశ సమస్యలు కల్పిస్తాయి. ప్రాణాలు కోల్పోవడమే సంభవించడమే. కోళ్ళు, ఇతర లాటి పక్షుల వ్యర్థాలను ముట్టుకోవడం ద్వారా వ్యాధి మనుషులకు వ్యాపించే అవకాశం ఎక్కువ. మనుషులకు సోకుతుందా? మనుషులకు బర్డ్ ఫ్లూ సోకే అవకాశాలు అరుదు, కానీ H5, H7, H9 రకాలు వైరస్లు మాత్రం మనుషులకి ప్రవేశిస్తాయని ఇప్పటికీ రుజువు అయ్యింది. వైరస్ సోకిన పక్షులను తాకడం, వాటి స్రవాలతో కలుషితమైన ఉపరితలాలను ముట్టుకోవడం ద్వారా మనుషులకు వ్యాధి వచ్చే అవకాశం ఉంటుంది. బాగా వండిన కోడిగుడ్లు, చికెన్ తో వ్యాధి సోకే అవకాశం లేవు. ఇతరులకు సోకుతుందా? జలుబు లాంటి లక్షణాలే కనిపిస్తాయి. జ్వరం, దగ్గు, గొంతు నొప్పి, ఊపిరి తీసుకోవడంలో ఇబ్బంది, కడుపు నొప్పి, వాంతులు, అతిసారం, గొంతు నొప్పి వంటి లక్షణాలు కనిపిస్తాయి. కొద్ది మందిలో న్యూమోనియా, శ్వాసకోశలు మరణము సంభవించవచ్చు. మనుషుల నుంచి పక్షులకు బర్డ్ ఫ్లూ ఈ వైరస్ సోకదు. శ్వాసకోశ సమస్యలు సంభవించవచ్చు. మనుషుల నుంచి ఇతరులకు బర్డ్ ఫ్లూ సోకదు. అంటే మనుషుల నుంచి మనుషులకి సోకదు, పక్షుల నుంచి మనుషులకు మాత్రమే వస్తుంది. ఎలాంటి పక్షులకు సోకుతుంది? కోళ్ళు, బాతులు, హంసలు, నెమళ్ళు, కాకుల వంటి పక్షులకు పై బర్డ్ ఫ్లూ ప్రభావం ఉంటుంది. కోళ్లలో అతిసారం, కాలిపంజా ప్రాంతాలు, వంకాయ రంగులోకి మారటం, తల, కాళ్ళు వాచిపోవటం వంటివి కనిపిస్తాయి. ముక్కు, ఊపిరితిత్తుల నుంచి వెలువడే ద్రవాల ద్వారా ఈ వ్యాధి పక్షుల్లోకి వ్యాపిస్తుంది. వ్యాధికి గురైన పక్షుల్లో వ్యాపిస్తుంది. వ్యాధికి గురైన పక్షుల గలం, మలం తాకినప్పుడు కలుషిత ఆహారం, నీటి ద్వారా వ్యాపిస్తుంది. ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? బాగా ఉడికించిన తర్వాత మాత్రమే చికెన్, గుడ్లు వంటివి తినాలి. ఉడికించిన పక్షి మాంసాన్ని ఇతర ఆహార పదార్థాలకు దూరంగా ఉండటమే మేలు. పౌల్ట్రీ రంగంలో పనిచేసే వారు వ్యక్తిగత శుభ్రత ఖచ్చితంగా పాటించాలి. కోళ్ల ఫారంలో పనిచేసేవారు చేతులకు ఖచ్చితంగా గ్లౌజులు వంటివి, చేతి తొడుగులు వేసుకోవటం సురక్షితం.